그럼 이제 오십시다이 이산여삼 시작 이산여삼 꽃이 키니 분명코 봄이로 오라 봄은 찾아왔건 만원 세상사 쓸쓸하더라 나도 어제 청춘이 일러니 오날 백발 한심구나 내 청춘도 날 버리고 속절없이 가버렸으니 왔다 갈 줄 아는 봄을 안겨 헌들었을 때가 있느냐 봄아 왔다 가려든 가더라 여기가 가도 여름이 되면 녹음방 초승하시라 옛부터 일러 있고 여름이 가고 가을이 돌아오면 가을이 돌아오면 달로 상품 불안해도 재정얼게 가을이 가고 겨울이 돌아오면 땅목 안전 찬 바람에 백설만 퍼져만 털던 사과 때보는 사람 설레 천지의 권위 모두라 백망이 덧시로구나 무정 세월은 탓없이 흘러가고 이내 청춘도 같이 한번 늙어지면 다시 청춘은 어려워라 어화 세상 본인대도 이해한 말 들어보소 내 인생이 모두다 백년을 산다고 해도 병든 날과 잠든 날 걱정 끈심 다 지러면 난 사실도 못살 인생 아차 한번 죽어지면은 풍남 산천은 흐리로구나 사후에 왕반 주소년 사로 생겨네 길을 외쳐만도 못 돌리라 세월아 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 가지 말오라 세월아 가까운 청춘들이 다 웃는다 그러면 돼 세월아 가지 마라 세월아 가지 마라 간혹은 세월 어쩔 거나 간혹은 세월 어쩔 거나 불어진 개수나무 불어진 개수나무 콕콕콕 두드리 기타가 끄齢 nuestra 끄les 연예인 개수나무 편행 안을 타 Zoom 대한배 달아 놓고 대랑 배달아 놓고 굽곡 투식 허는 놈과 부모부려 허는 놈과 형제 화목 못하는 놈 차례로 차보다가 세월아 가지 마라 간혹어 건 세월을 어쩔 거나 세월아 가지 마라 간혹어 건 세월을 어쩔 거나 간혹어 건 세월을 세월아 가지마라 세월아 가지마라 가요새 오늘 어쩔거나 늘어진 개수나무 늘어진 개수나무 개수나무 늘어진 개수나무 늘어진 개수나무 아멘 나 meglar up 대랑 매달아 놓고 대랑 매달아 놓고 붙이면 대랑 매달아 놓고 대랑 매달아 놓고 꼭두시 거는 놈과 꼭두시 거는 놈과 부모 부려 허는 놈과 부모 부려 허는 놈과 형제 화목 못하는 놈 형제 화목 못하는 놈 차례로 차 보다가 차례로 차 보다가 차 보다가 전 세상으로 전 세상으로 먼저 보내버리고 먼저 보내버리고 전 세상으로 배울까요? 양보지보운닛 네들 양보지보운닛 네들 서로 모아앉자서 서로 모아앉자서 한잔 더 먹소 그만 먹게 하면서 그만 먹게 하면서 허면서 허면서 허드롱거리고 놀아보세 허드롱거리고 놀아보세 이렇게 해서 거슬메습니다 뛰어버렸네 뛰어버려 세워라 가지마라 가느거건 세월을 어쩔거나 세워라 가지마라 가느거건 세월을 어쩔거나 늘어진 개수나무 늘어진 개수나무 끝끝트리기다가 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 대략아왕왕 배달아 놓고 대략아왕 배달아 놓고 꼭두식하는 놈과 꼭두식하는 놈과 부모 부려 부모 부려 허는 놈과 부모 부려 허는 놈과 형제 화목 못하는 놈 형제 화목 못하는 놈 차대로 잡아다가 차대로 잡아다가 저 세상으로 저 세상으로 먼저 보내버리고 먼저 보내버리고 아버지 본님네들 아버지 본님네들 서로 모아 앉아서 서로 모아 앉아서 한 잔 더 먹소 한 잔 더 먹소 한 잔 더 먹소 한 잔 더 먹소 그만먹게 하면서 그만먹게 하면서 그만두서 헛드렁거리고 놀아오세 헛드렁거리고 놀아오세 놀아오세 헛드렁거리고 헛드렁거리고 나 담아있는거 좀 좋아했어 한 잔 먹게 그랬더니 일부영 주시네 한 잔 먹게 한 잔 먹게 형 주시네 한 잔 먹게 정락소 아이고 세월아 가지마라 세월아 가지마라 네 간흐거은 세월 어쩔거나 세월아 가지마라 간흐거은 세월을 어쩔거나 간흐거은 세월을 어쩔거나 세월아 떨어진 개수나무 떨어진 개수나무 그까 두리깃 하와 테라하 하와 왕배 달아놓고 그까 두리깃 하와 테라하 하와 왕배 달아놓고 꼭 두시 거는 놈과 부모부려 허는 놈과 꼭꼭 중실 거는 놈과 부모부려 허는 놈과 형제 화목 못하는 놈 차대로 잡아다가 형제 화목 못하는 놈 차대로 잡아다가 저 세상으로 먼저 보내버리고 저 세상으로 먼저 보내버리고 나머지 본님네들 서로 모아 앉아서 나머지 본님네들 서로 모아 앉아서 간장 안토먹소 그만먹게 험연서 하자 간장 안토먹소 그만먹게 험연서 보허드렁 보허드렁 거리고 놀아 보세 보허드렁 거리고 놀아 보세 세월 세월아 가지마라 가늠 가늠 세월 어쩔 거나 멀어진 멀어진 개수나무 무러진 개수나무 개수나무 무러진 개수나무 대략 왕 왕 배달아 노포 끄 끄 끄 이리 가 대략 왕 배달아 노포 꼭 투시 허는 놈과 품어부려 허는 놈과 꼭 투시 허는 놈과 부모 부려 허는 놈과 꼭 투시 허는 놈과 부모 부려 허는 놈과 꼭 꼭 투시 허는 놈과 부모 부려 허는 놈과 형제 화목 못하는 놈 차례로 잡으다가 형제 화목 못하는 놈 차례로 잡으다가 저 세상으로 먼저 보내버리고 저 세상으로 먼저 보내버리고 저 세상으로 먼저 보내버리고 고집어 고집어 님네들 서로 모아 앉아서 앉아 간 더 먹 소 그만먹게 허메 서 한 잔 더 고소 그만먹게 허메 천서 번 허드렁 거리고 놀아 보세 번 허드렁 거리고 놀아 보세 아이고 제니님이 중국 가셔서 이것을 하셨는가 아따 이쁘게 하시네 그러면 거기서 세월아 가지마라 자 같이 하십니다 자 세월아 세월아 가지마라 세월아 가지마라 세월아 가지마라 가누 먹은 세월을 어쩔 거나 늘어진 시일에 힘을 해결수나무 똑같이 를 빈다 대란 한 배 대단한 거고 꼭 두시 거는 놈과 무목을 여 거는 놈과 영지 화목 못하는 놈 자래로 잡았다가 전세상으로 먼저 보내버리고 정오직원님네 둘 서로 모아 앉아서 한 잔 보무속 그만먹게 거면 정오그렁거리고 놀아보세 그러면은 편을 나눠보겠어요 편을 나눠면서 이렇게 해보겠는데 여기는 다섯 분을 묶어드리겠어요 세월아 시작 세월아 가지마라 가늠은 세월을 어쩔거나 늘어진 개수나무 끝끝들 위에다 대략 매달아 놓고 꼭꼭 두실 거는 놈과 부모 부려 거는 놈과 형제와 몸모다는 놈 차례로 잡았다가 전세상으로 먼저 보내버리고 나머지 본인네들 서로 모아 앉아서 한 잔 보무속 그만먹게 허면서 거르렁거리고 놀아보세 한 잔 보무속 세월아 가지마라 시작 세월아 가지마라 세월아 가지마라 가늠은 세월 세월아 세월아 가지마라 한 잔 보려 앉아서 한 잔 더 먹소 그만 먹게 보면서 걷고 정벌 입고 놀아보세요 네, 잘하셨어요 그러면 한 번만 거기를 한 번씩만 제가 한 번만 더 짚어드릴게요 이제 다 잘하셨는데 한 번씩만 더 따라서 부르세요 세월아 가지마라 간혹은 세월을 어쩔거나 세월아 가지마라 간혹은 세월을 어쩔거나 드러진 개수나무 드러진 개수나무 굳굳굳굳굳이 다가 대략 매달아 놓고 굳굳굳굳이 다 대략 매달아 놓고 굽곡 투식 허는 놈과 부모 부려 허는 놈과 형제 화목 못하는 놈 차대로 잡아다가 형제 화목 못하는 놈 차대로 잡아다가 저 세상으로 먼저 보내버리고 저 세상으로 먼저 보내버리고 나머지 본님들 서로 모아 앉아서 나머지 본님들 서로 모아 앉아서 한 잔 더 먹소 그만 먹게 하면서 한 잔 더 먹소 그만 먹게 하면서 거드렁 거드렁 거드리고 놀아보세 거드렁 거드리고 놀아보세 그러면 다같이 합창으로 거기 한번만 더 하고 재수분 마치는 것으로 하겠습니다 세월아 시작 세월아 가지마라 가득 얻은 세월 어쩔 거나 그러신 계수나무 계수나무 끝끝들이 다 대략 매달아 놓고 굽곡 투식 허는 놈과 부모부로 허는 놈과 공제 화목 못하는 놈 병원 차례로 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 자고 나가 전 세상으로 먼저 보내버리고 나머지 직원님들 서로 모아 앉아서 앉아서 그만 먹게 허면서 거둘떨어 거리고 놀아보세 공소 배내 수고하셨습니다 한 잔 더 없어요? 한 잔 더 다른 게 어떻게 돼요? 한 잔 더 없소 한 잔 더 세 번째 밥 한 잔 더 없소 한 잔 더 먹소 한 잔 더 먹소 더먹이 반박자씩 해갖고 세 번째 밥에 더 먹 한 잔 한 잔도 한박에 두 개 들어갑니다 한 잔 한 박자 반이죠 한이 반 박자고 잔이 저기 뭐야 그 반 남은 놈은 반에다가 뒤에 거 한 박자 그러니까 반 박자 한 박자 반이 그죠 한 잔 더 먹이 또 저기 반씩 반씩이죠 한 잔 더 먹소 한 잔 더 먹소 한 잔 더 먹소 손 두 박자고요 한 잔 더 먹소 그렇죠 고맙습니다 기다려 주세요 오 고맙습니다 다음 영상에서 만나요.